Lakshya. Today I'm here to explain you subject verb and agreement. In previous video, we learned three exceptions of subject verb and agreement. In this video, let us learn fourth exception. Okay. Now, fourth exception is about articles. Now, a, an, the. Less noun. Less. And plus no, sorry, plus a and plus. Okay, now article. We all know that a and the are articles, isn't it? Manika also a and the immodo articles. Okay, article plus noun. Noun ante vastu peru gaani, name of a thing, name of an object, name of a person, name of a place, etc. Okay. Now and is a conjunction. It's a conjunction. Okay. Now a and the, these are articles. Plus noun. If manike a sentence hai na ila form aite article plus noun and article plus noun plus end plus article plus noun ila ee vidhanga form aite manam plural verb use chestam. Manam let us consider this noun as first noun ga consider chestunnam. Okay, deeni first noun ga, ee noun ni second noun ga consider chestunnam. Okay. Now, ఇప్పుడు మనకి ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉండాలి. అలా ఆ విధంగానే సెకండ్ నౌన్ ముందు కూడా మనకి ఆర్టికల్ ఉండాలి. ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉండాలి, సెకండ్ నౌన్ ముందు ఆర్టికల్ ఉండాలి. అదే ఇక్కడ చూడండి మనం, ఏ అండ్ ద ప్లస్ నౌన్ ప్లస్ సారీ ప్లస్ ఎండ్ కన్జంక్షన్ ఎండ్. Okay, conjunction end joins the two nouns. Okay, manam telusukunnam ee two nouns ni end ane conjunction join aithe adhe sentence compound subject. Okay, adhi compound subject. Now end plus noun, so this is compound subject. Okay, now it equals to singular. Singular verb use చేయాలి మనం. ఏం వర్బ్ యూజ్ చేయాలి? సింగులర్ వర్బ్ యూజ్ చేయాలి. వెదర్ సి హియర్, ఇక్కడ మనం చూసినట్లయితే ఫస్ట్ నౌన్ ఉంది. ఇన్ ఫస్ట్ నౌన్ వీ హ్యావ్, బిఫోర్ ఫస్ట్ నౌన్ వీ హ్యావ్ ఆర్టికల్, యాజ్ వెల్ అస్ బిఫోర్ సెకండ్ నౌన్ ఆల్సో వీ హ్యావ్ నౌన్, ఇజంట్ సారీ బిఫోర్ సెకండ్ నౌన్ ఆల్సో వీ హ్యావ్ ఆర్టికల్, ఇజంట్ ఇట్? ఫస్ట్ నౌన్ ముందు మనకి ఆర్టికల్ ఉంది, సెకండ్ నౌన్ ముందు కూడా ఆర్టికల్ ఉంటే, ఒకవేళ ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంటే సెకండ్ నౌన్ ముందు ఆర్టికల్ ఉంటే, ఆ రెండింటిని ఈ రెండు నౌన్స్ ని ఎండ్ కలుపుతుంటే, కన్జంక్షన్ ఎండ్ కలుపుతుంటే దాన్ని మనం అప్పుడు ప్లూరల్ వర్బ్ యూజ్ చేయాలి. వర్బ్ షుడ్ బి యూస్డ్ యాజ్ ప్లూరల్. ఓకే, ప్లూరల్ వర్బ్ యూజ్ చేయాలి. ఓకే, ఇఫ్ దెర్ ఇస్ noun in before the first noun, if there is article in the before second noun also, if there is article, we should use plural verb. Adhe ikka chudandi maniki, ikka chusinatlayite ikka noun undi, noun mundu a and the anedi article undi, isn't it? Noun mundu article undi plus end ane conjunction, ee rendu noun lu join chesedanni compound subject antam. Kani ikkada manam chudandi, noun undi, only noun undi, ikkada emana article unda? Ledu, no article. Ikkada article ledu. Okay, no article. Ikkada article undi kani ikkada article ledu, isn't it? Appudu manam em use cheyalante singular verb use cheyali. Appudu the verb should be used as only singular verb use cheyali. Okay, if there is article before first noun and if there is no article before second noun, okay, second noun daggara article ledu, if there is no article before second noun, we should use only singular verb. If there is article before first noun as well as before second noun, we should use plural verb. Okay, idu baag gurthu pettukondi. Okay, nanu ippudu oka example teeskunna. The teacher and the principal principal
are, is. Okay, but the teacher and the principal and the manam iddar vyaktul gurinchi maatladutunnam. Okay, teacher inka principal iddaru vyaktul gurinchi maatladetappudu manam em use chali, are use chali, isn't it? Iddar vyaktul gurinchi maatladu ikkada manaki ochinattu ikkada manaki idu let us consider teacher as first noun. Okay, teacher ni manam first noun ga కన్సిడర్ చేసుకుందాం. ఓకే, ఫస్ట్ నౌన్ ఏంటిది ఇక్కడ మనకి టీచర్. ప్రిన్సిపల్ అనేది సెకండ్ నౌన్ గా మనం కన్సిడర్ చేసుకుందాం. ఇట్స్ ప్రిన్సిపల్ ఇస్ సెకండ్ నౌన్. ఓకే, టీచర్ అనేది ఫస్ట్ నౌన్, ప్రిన్సిపల్ అనేది సెకండ్ నౌన్. ఓకే, ఇప్పుడు మనకి టీచర్ ఉంది, టీచర్ ముందు మనకి ఆర్టికల్ ఉంది కదా, ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది కదా, అలా ఆ విధంగానే సెకండ్ నౌన్ ముందు కూడా మనకి ఆర్టికల్ ఉంది, దాని అనేది మనకి ఆర్టికల్. సెకండ్ నౌన్ ముందు ఆర్టికల్ ఉంది, ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది. సో the verb should be in plural form. ఎందుకంటే మనకి ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది, సెకండ్ నౌన్ ముందు కూడా ఆర్టికల్ అంటే మనం ప్లూరల్ వర్బ్ యూజ్ చేయాలి. వర్బ్ షుడ్ బి ప్లూరల్. ఆ విధంగా ఈ ఎగ్జాంపుల్లో కూడా మనకి ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది, సెకండ్ నౌన్ ముందు కూడా ఆర్టికల్ ఉంది, కాబట్టి మనం ప్లూరల్ వర్బ్ యూజ్ చేయాలి. ఓకే, ఇందులో ప్లూరల్ వర్బ్ ఏంటది, ఈజా, ఆరా. ఆర్ అనేది ప్లూరల్ వర్బ్, ఈజ్ అనేది సింగులర్ వర్బ్. సో ప్లూరల్ వర్బ్ యూజ్ చేయాలి కాబట్టి మనం ఆర్ పెట్టాలన్నమాట. ఓకే, ఆర్ ఇస్ కరెక్ట్, ఈజ్ ఇస్ రాంగ్. ఓకే, ద టీచర్ అండ్ ద ప్రిన్సిపల్, మనం ఇద్దరు వ్యక్తుల గురించి మాట్లాడుతున్నాం, ఒక వ్యక్తి గురించి కాదు ఇద్దరు వ్యక్తుల గురించి మాట్లాడుతున్నాం. ద టీచర్ అండ్ ద ప్రిన్సిపల్ ఆర్ ఇన్ ద ఆఫీస్, వాళ్ళు ఇద్దరు ఆఫీస్ లో ఉన్నారు. ఓకే, ఇప్పుడు మనం చూసుకున్నట్లయితే ఇక్కడ మనం దార్ అప్ చేద్దాం. కంజంక్షన్ ఈ రెండు నౌన్స్ ని కలుపుతుంది. మనం తెలుసుకున్నాం దీన్ని కాంపౌండ్ సబ్జెక్ట్ అని అనుకున్నాం. ద టీచర్ అండ్ ప్రిన్సిపల్ డాష్ ఇన్ ద ఆఫీస్. ద టీచర్ అండ్ ప్రిన్సిపల్ డాష్ ఇన్ ద ఆఫీస్. ఇక్కడ మనకి చూసినట్లయితే మన ఫస్ట్ నౌన్ ముందు టీచర్ ఫస్ట్ నౌన్, ప్రిన్సిపల్ సెకండ్ నౌన్. ఓకే, అదే ఇప్పుడు టీచర్ ముందు మనకి ఆర్టికల్ ఉంది, ప్రిన్సిపల్ ముందు ఆర్టికల్ ఉందా, లేదు. ప్రిన్సిపల్ ముందు ఏ ఆర్టికల్ కూడా లేదు, దెర్ ఇస్ నో ఆర్టికల్. ఓకే, ప్రిన్సిపల్ ముందు మనకి ఆర్టికల్ లేదు, టీచర్ ముందు ఉంది ఆర్టికల్. ఇట్ ఇస్ ద అనే ఆర్టికల్ టీచర్ ముందు ఉంది, బట్ ప్రిన్సిపల్ అంటే సెకండ్ నౌన్ ముందు ఆర్టికల్ లేదు, ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది. చూడండి ఇక్కడ ఇచ్చిన ఎక్సెప్షన్ ప్రకారం, ఓకే ఇచ్చిన రూల్ ప్రకారం మనకి ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉండి మళ్ళీ సెకండ్ నౌన్ ముందు ఆర్టికల్ లేకపోతే మనం ఏం యూజ్ చేయాలి, సింగులర్ వర్బ్ యూజ్ చేయాలి. సింగులర్ వర్బ్ అంటే ఈజ్, వాస్. ఓకే, అవి ఇక్కడ మనకి ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది, ఇదేంటి ఫస్ట్ నౌన్ ముందు దేర్ ఈజ్ ఆర్టికల్. ఓకే, దేర్ ఈజ్ ఆర్టికల్, ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది. అదే సెకండ్ నౌన్ ముందు ఆర్టికల్ లేదు, దెర్ ఇస్ నో ఆర్టికల్. సెకండ్ నౌన్ ముందు ఆర్టికల్ లేదు, ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది. ఇచ్చిన ఎక్సెప్షన్ ప్రకారం ఫస్ట్ నౌన్ ముందు ఆర్టికల్ ఉంది, సెకండ్ నౌన్ ముందు ఆర్టికల్ లేకపోతే మనం సింగులర్ వర్బ్ యూజ్ చేయాలి. ఏ వర్బ్ యూజ్ చేయాలి, సింగులర్ వర్బ్ యూజ్ చేయాలి. ఇక్కడ సేమ్ సెకండ్ ఇక్కడ ఇచ్చిన ఎక్సెప్షన్ ప్రకారం ఇక్కడ ఇచ్చారు. ఓకే, ఈ ఎగ్జాంపుల్లో ఉంది కాబట్టి మనం ఏం యూజ్ చేయాలి, ఏ వర్బ్ యూజ్ చేయాలి, సింగులర్ వర్బ్ యూజ్ చేయాలి. దీనిలో సింగులర్ వర్బ్ ఏంటిది, ఆరా, కాదు. ఆర్ అనేది ప్లూరల్ వర్బ్, ఈజ్ అనేది సింగులర్ వర్బ్. సో సింగులర్ వర్బ్ ఈజ్ కరెక్ట్. అంటే మనం ఇక్కడ టీచర్ ని ప్రిన్సిపల్ ని ఒకటే వ్యక్తిగా కన్సిడర్ చేస్తున్నాం, ఇదేంటి టీచర్ అతనే ప్రిన్సిపల్ అతనే, ఇంకకి ఈ రెండు ప్రొఫెషన్స్ ఉన్నాయి. ఓకే, సో మనం ఇట్లా కన్సిడర్ చేసుకుంటున్నాం. అండర్స్టూడ్? ఓకే, దెర్ ఆర్ సమ్ మోర్ ఎగ్జాంపుల్స్.
waiting beside me. The actor and the doctor. The actor and the doctor. Two nouns mundu article the yujesna. Are in the office. Okay. Are in the park. Now, the actor and the producer. The actor and the producer are going to Delhi. Ante rendu nouns mundu da use chesna. Adhe ippudu nenu ila cheppina anko. The actor and producer. Nenu akkada article use cheyatle. Second noun mundu article use cheyatle. Inandi carefully. Okay, the actor and producer is going to Delhi. Okay, iddaru vyaktulu oka one person gaane iddaru acting as only one person, isn't it? So we should use is. A poet and a philosopher. A poet and a philosopher are coming to my home. Or a poet and philosopher is coming to my home. Okay, understood? A car and a bike are my means of transportation. Or a car and bike is my means of transportation. Understood? Now, understood this fourth exception article? It's very important. Okay, now let's go for next one. It's fifth one. Sixth one. Either neither each every use singular okay now either neither each every. Okay, either ki, neither ki, each, every. E words ki nuke any example la manki, any example lo or sentence lo ki nuke oste, manam, em use chali? Singular verb use chali. We should use only singular verb SVG form. It's a singular verb. If we use any words in a sentence, we should use singular verb. For example, ikka chudandi, every student in the class was or were question after the test. Okay, now it could be every student in the class dash questioned after the test. Was or were. Okay, man dalo blank lo em fill cheyalo was or were. Man anukuntam every student ante prathi oka student class lo minimum 30-40 students untaru, isn't it? Kabatti okati kante ekku vaste mana plural, it's definitely were plural kabatti it's definitely were 100% were ani mana were ni click chestam. Okay, it's a wrong process. Okay, maniki ikkada man chusukuntatlayite every ochindi. ఈ వర్డ్స్ లో గినక మనకి ఏ ఈ వర్డ్స్ గినక ఏ వర్డ్స్ కైనా మనకు ఒక సెంటెన్స్ లో ఎగ్జాంపుల్ వస్తే మనం సింగులర్ వర్బ్ యూజ్ చేయాలని అనుకున్నాం, ఇజంట్ ఇట్? కాబట్టి మనం అనుకున్నాం, మనం అనుకుంటాం ఎవ్రీ వచ్చింది కాబట్టి ప్రతి ఒక్క స్టూడెంట్ అంటే చాలా మంది ఉంటారు స్టూడెంట్స్, ఇజంట్? ఒక క్లాస్ లో చాలా మంది స్టూడెంట్ ఉంటారు కాబట్టి వర్ వస్తుంది అనుకుంటాం, కానీ తప్పు. మనం ఇచ్చిన ఎక్సెప్షన్ ప్రకారం, మీ ఎక్సెప్షన్స్ బాగా గుర్తుపెట్టుకోండి, ఇచ్చిన ఎక్సెప్షన్ ప్రకారం ఈ ఎవ్రీ వస్తే మనం ఎవ్రీ వస్తే మనం సింగులర్ వర్బ్ యూజ్ చేయాలి. ఏ వర్బ్ యూజ్ చేయాలి? సింగులర్ వర్బ్ యూజ్ చేయాలి. సో ఎవ్రీ స్టూడెంట్ ఇన్ ద క్లాస్, ఎవ్రీ స్టూడెంట్ ఇన్ ద క్లాస్, ప్రతి ఒక్క స్టూడెంట్ ఇన్ ద క్లాస్ వాస్ క్వశ్చన్డ్ ఆఫ్టర్ ద టెస్ట్. ఓకే, వాస్ ఆర్ వర్, వర్ అనేది ప్లూరల్ ఫామ్, వాస్ అనేది సింగులర్ వర్బ్. సో ఎవ్రీ స్టూడెంట్ ఇన్ ద క్లాస్ వాస్
క్వశ్చన్ ఆఫ్టర్ ద టెస్ట్. టెస్ట్ అయిపోయినాక ప్రతి ఒక్క స్టూడెంట్ కి క్వశ్చన్ వేస్తాము అని. ఓకే, వాట్ ఈస్ ద కరెక్ట్ ఆన్సర్? ఓకే, వాస్ అర్థమైందా? వాస్ అనేది కరెక్ట్ ఆన్సర్. ఈ వర్డ్స్ ఓకే అండర్స్టూడ్ దిస్ ఎక్సెప్షన్. Let's see some more examples for you waiting beside me. Either way is correct. In this class, neither speaks a foreign language. Each player tries to win the game. Okay. Oh, every student in the class was questioned after that test. Understood this fifth exception. Let's go for next exception, that's a sixth exception, that's as